ตาดนาดอนเนตนาทองอาญาอาเสคนคุณเนี่ยก็จะได้กระทำตัวอย่างคนเสงอาคุณเนี่ยเรียนอยู่ลาสันเตย์เนี่ยนาทองสะดุ้งคุณเนี่ยเอาดูบาลังอาญาบาลีได้เดินได้จีเมจิลามิวเมจิลาสมุสงเวนเซียนเจ็บบาปิโลอดีเมจิลาสมุสงทาวระเตย์อัลลูชิมยาพ่อมาอุสงเจ็บบาลีแต่เส้นกู้เจียมยา ธรรมปุษาธรรมตะเบงขันนาไหนข้อจะอดอวิปัตนาชิวเวตอลีเซอไปตรงเดียดีธนาดอทีนี้เนี่ยเดี๋ยวว่าตะเบงขันนาโวชิโฟนอตะเคียนเชนอมยาพยาอิมหากรุณาโกมุอายุจิวกาติจิวเพื่อสุอดอวันนั้นบันนามาอดีตกาถาโวยุสุปุโรจิพิสัตย์เนียยาอ โยกับบังกอดีฮิเบียเบมียังกาลังกรอดดีจุกเกรานิเคระกันโดโลกาฮิดายานาโทนโมมากรุณิกาตาตาโยนาโทวินียะมยาสวาตัตวาอิฉันนาสีบาลุลาดาวดะกุบบังคาเดพิ นาทามีญาเจชินอมยะพยาดีกัมมะโกติหิปิกรีกวาเยตเวตินชาโดภิโนเลอัปเปมียะเยตเวไดตาพอพยาจิงหามะสวนไหนมาโดกาลังเลอะตินเจตินิกวาชีจาโดกาลัปปะโล โลกาหิตายาตัตตาโลกาอิอโจสีวะโลกาอดีตโลกะราณีโอสะอัตเตชินะเองาเมตตาจีมาตมิตาเนตถาสนิหุเจติธะเวงาตเวอสุอลุงแคเยนอมุโรโกกรณโดพยาภิยันยีตันโจโกอัธุโดมุยาลิภิ เคระเลเจียนลงอเดสงเลยนโลเสวังกุโรอิเปมันเยนุกระดบวะดานันจิมพัญญาสวายอดมุเกยะชาลีบีมหาการุณิกาตตเดวามยาเยเวตาเกตุตนาชิกเกมหากรุณาเสมชิดอมุโดตาตานาตาตาวินิยามยาสวาตัตวาอิ ฉันนาสีบาลโลลาดาวดะกุมบองคาเดพินาธามีญาทูชินอมยะพยาอานโมโยติปยองโยมังกุลิโยภิกรโยโจชิโกจินติอัตถุเบเวดูสินสิมะตุยพิบาสีนะดี วิปัสสนาชื่อเว่ยตอลิเซอไปอินโตพระตาตนาโรเนจุนด้วยมาความยาอัตถุขึ้นยาสีเดตยาหาวิปัสสนาชินเซนเดียเวพิจารณาสอบยาดเกณฑ์กรมยาก็ แต่เราเชื่อเสพยิ่งลูกกุฏินายอินเจนส์ลูกนนนอนยองสองมาเลี้ยงยิ่งตุบะดาประบายยิ่งลูกไม่จางเกเรสกันได้คุ้มชีเลยแต่ยาดมาหัวชาวเวบีหอบโยกเกเรงาเสร็จเดนนี่ดวงกาลามา วิปัสสนาลิสเนียจะใช้จะได้ตั้งต้องพอเพียงไหนเนี่ยพระธาตุศาสนาสุราจะช้ามาไม่ใช่กูพระมิจฉาเย่งาเสด็จนี่ด้วยจงพระมิจฉาศาสนาดอกก็เลื่อนลุวิปัสสนาเช่นสิ่งกูเช่นบีโร่ในบางกูหลังยมุพิวในเนี่ย
တရားဓမ္မဟာဘယ်မှာမှမရှိဘူးလို့ ဆိုတော့ဘုရားသန္တာတော်နဲ့ကြုံတွေ့တဲ့အချိန်လေးမှာသာ ဘုန်းကြီးတို့ကျင့်ကြံကြိုးကိုအားထုတ်နိုင်ခွင့်ရတဲ့ ဝိပဿနာတရားကို သိရှိနားလည်ဖို့ အင်တမအရေးကြီးတယ် သာသနာတော်နဲ့ကြုံမာရဲ့သန်းနဲ့ ဝိပဿနာတရားဘယ်လိုအားထုတ်ရလဲဆိုတာ မသိလိုက်လို့မလုံးလိုက်ရဘူးဆိုလို့ရှိရင် ญาณสวาสงสงเล่นหาနိုင်တယ်ဗောဘုရားญาณสวาရဲ့ဘဝ56နှစ်ကာလလို့ဆိုတာ29နှစ်ရွယ်မှာတောထွက်ပြီးတရားရှာခဲ့တာ6နှစ်ဘုရားဖြစ်တော့ရောက်ပြီးတော့50နှစ်ကနေအဲ့ဒီ6နှစ်နဲ့50ကနေကိုပေါင်းလိုက်တဲ့အခါမှာ51နှစ်လို့ဆိုတာเนาะအဲ့ဒီ51နှစ်ကာလအတွင်းမှာ ญาณสัพพยาရဲ့အဆုံးအမသာသနာကလွဲပြီးတော့တခြားသာသနာမှာမဂ်ရှင်ပါးနဲ့ဝိပဿနာကျင့်စဉ်ကိုဟောပြောနိုင်တာဆိုရှိဘူးလို့ပြောဆိုပြတယ်။သုပါဒပရဂတိကိုရှင်းရှင်းပဲမိန့်ကြားခဲ့တယ်။မဂ်ရှင်ပါးမရှိတဲ့သာသနာမှာပထမအဆင့်သောတာပန်ယဟန်ဒုတိယအဆင့်သောတာတဂရဂံယဟန်တတိယအဆင့်အနာဂံယဟန်သုတ္ထအဆင့်ယဟန်တာ ยะหันလို့ဆိုတဲ့ဒီတမနာလို့ဆိုတဲ့ကိလေသာတွေကိုကုန်ခန်းစေတတ်တဲ့အရိယာပုဂ္ဂိုလ်မျိုးတွေဟာမရှိနိုင်ဘူးမဂ်ရှင်ပါးမှာမရှိမရှိဘူးလို့ဒီလိုတိတိကျကျမိန့်ကြားခဲ့တာဖြစ်တော့ကြောင့်ဘုရားဗတာဝင်သူတော်စင်တွေအနေနဲ့ထိုးတဲ့တွေခင်ကောင်းအခွင့်ကောင်းအချိန်ကောင်းကြီးကျုံးနေရတဲ့နဲ့ လုံးတဲ့လောက်ထိုက်တဲ့ဝိပဿနာကျင့်စဉ်တရားကိုထိုးတဲ့တွေကြိုးစားအထောက်ကြမှာအကယ်၍ကြိုးစားအထောက်မှုမပြုနိုင်သေးတော့အခုလိုတရားဓမ္မလာယူရင်ကနေပြီးတော့တရားတဲ့အာယုံစိုက်ပြီးဝိပဿနာကျင့်စဉ်ဆိုတာဘယ်လိုကျင့်လဲဆိုတာကိုသိရှိနားလည်လိုက်မယ်ဆိုလို့ရှင်အဗဒံထူးခြားတဲ့အကျိုးကျေးဇူးတွေကိုရနိုင်ပါတယ်တရားဓမ္မဆိုတာ ပါရမီအားလျော်စွာပဲဟောပြောနေတဲ့အချိန်မှာနားဆိုင်ပြီးထောင်ပြီးကုက္ခဏဘုံမှာညာရောက်အောင်နှလုံးသွင်းဆင်ခြင်နေမယ်ဆိုလို့ရှိရင်လေတရားအားထုတ်နေတာနဲ့အတူတူပါပဲအဲ့ဒါလို့တရားနာရင်းကလည်းပဲတရားပေါ်မှာအာယုံရောက်ပြီးတော့အသိဉာဏ်ဖြစ်နေမယ်ဆိုလို့ရှိရင်မဖြစ်နိုင်ပါဘူးရစေနိုင်တယ်လို့ဆို သတ္တဗံဖြစ်နိုင်တယ်တဂရဂံဖြစ်နိုင်တယ်အနာဂံယဟနာဖြစ်နိုင်တယ်လို့ဒီလိုဆိုတာเนาะအဲ့တော့ဖြစ်တာမဖြစ်တာပါသာအာယုံဆိုင်ဖို့ကုတ္တဝုံပဲလို့တာဓုကံမနတိကာရယတ္တဟိဘဂဝတောသာသနာတံပတ္တိမြတ်စွာဘုရားရဲ့အဆုံးအမတစ်ခုကိုပြည့်ပြည့်စုံအောင်ရရှိဖို့ဆိုတာဘာအရေးကြီးဆုံးလဲ ခုလိုတရားနာနေတဲ့အချိန်မှာဘာအရေးကြီးဆုံးလို့ဆိုတာဓုကံမနတိကာရစိတ်ထဲနှလုံးထဲမှာအာယုန်တစ်ပါးရောက်မသွားစေဘဲနဲ့တရားအရင်မှာစိတ်အစဉ်မပြတ်အောင်နှလုံးသွင်းဆင်ခြင်မှုလို့ဒီလိုဆိုလိုတယ်သာသနာတံပတ္တိမြတ်စွာဘုရားရဲ့အဆုံးအမရဲ့ပြည့်ပြည့်စုံစုံနဲ့ကုသလမှာရရှိမှုဆိုတာဟာ တာဒုက္ကံမနတိကာရတံပတ္တိကောင်းမွန်စွာနှလုံးသွင်းခြင်းနဲ့ပတ်သက်တယ်နှလုံးသွင်းမှုပေါ်မှာမူတည်တယ်လို့ဒီလိုဆိုတာဒါကြောင့်မို့တရားနာတဲ့အခါမှာဟောဒီနှလုံးသွင်းဆင်ခြင်မှုမပြည့်ဝဲနဲ့ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့တရားဓမ္မကိုရှင်းလင်းပြောကြားနေတဲ့အတိုင်း ဒုက္ခနာကိုမှဒီလိုတရားတွေရှိနေသလားဆိုတာကိုစဉ်းစဉ်းစားပြီးခန္ဓာဉာဏ်ရောက်လို့ဆိုတဲ့ကိုယ့်ရဲ့ခန္ဓာပေါ်မှာဉာဏ်ရောက်သွားဖို့အသိဉာဏ်တွေဖြစ်အောင်နှလုံးသွင်းဆင်ခြင်ပြီးတော့နာသိနေပေါ့အဲ့ဒါမှမိမိတို့လိုရှိတဲ့နိဗ္ဗာန်ဆိုတဲ့အကျိုးဥတီကျထားပြီးတော့တနေ့မဟုတ်တနေ့ရောက်သွားနိုင်တယ် ရသော်ဘုရားသခင်ကိုယ်တော်မြတ်ကဧကရဲ့တော့အယံဘိက္ခွေမကောလို့ဟောခဲ့တဲ့အထင်ပဲ
Dilanyangha. Nibbana sure, utijet the kune dwayare. Nibbana sure, utijet the ku dai. The ku go yinyodare. Lanyive, teachinsenha. Nibbana yapu, the jauni do lame lu. Dilu maha the nibbana nantoba. Main jaro mugera shi. พออีโรดเรเนิพพานฉันนาก็ญมอปุจิเนสรุษิเนาะทีลังก็ไปชอบจะมาหลุเปล่าก็มีวิปัตตนาชุบเวตอลิเสหลุสรว่าแล้วสอบอย่าตะโมทาพี่รอเมจาเกเรวิปัตตนาจิเสวิปัตตนาสรว่าบาโกขอทุชาเรอัญญตะမျိုးก็วิปัตตนาหลุขอ เวลาทุจริตอารมณ์นั้นตะมันดูฤกษ์มีอยู่ญินสิญชุณังคันนาฤปอมากูยะถ่าเดยุคขันนานังขันนาปอมางาลุญินเนงาหาลุญินเนเอรลุงาลุญินเนงาหาลุญินเนงาลุญินงาหาลุญินเนมะกะกูอสินทาวระ ง่าบอกว่าสุดเลยมีนี่เลยมีนี่ฉันนั่นเลยสุดเลยดุยเลยดุยเลยกูไปเนี่ยบอกว่าอย่างนู้นที่เราเล่นดุยมีเนี่ยเอร่ามีโอมีสิแต่ดูว่าเรื่องอารมณ์มีนาดีได้ไหมเนี่ยวิปัสสนาสุดอาจารย์เอริมีนี่เนี่ยมันดูบุหรี่ทุจริตเลยมีโอ้ยเรื่องเดียวกันนะตั้งนานมาสิ่งนี้เลย ขันนังอาบะบุราบดาวันนี้อาลูขันนังอาบะสุราตีนี่จ้ะเนี่ยตีนี่เนี่ยขันนังอาบะกูอายุสั้นปีรอจำยังชีไรไม่สโลชินตอนหลับเยอะสุดเลิกชานี่เด็กกาวที่ชีรายิ่งกาวที่ชีรายอมมาชีรายอมบ่ดีบ่ดีลูกเยาว์สุด กูกายาจิตคือลงอ่ะเอร่างก็ยูดียาลูกจำยังอาพิมพ์มาพิมพ์ตัวมูมีมีรถตั้งนามาชีเรียนยศีนานาเลียกูรู้สุดเลยที่ตัววัดยาริกายูดียาเอรียูดียาเรนเนสัสบีรับเช่นนี้เลยอายุเนี่ยดุยเรกามาอายุเย่ยันดังกูขันซาร์เรติชีเลยอายุงูมาดานเลยอายุมามาลูจินเลย มาลูเจมูทำไม่ได้ไม่ทำไม่ผู้สุดเลยเสียขันธ์สามมือเลยเสียมาตามมือเลยเสียลูกสองมือเลยอายุก็ตีสีละสุดเลยเสียเดียร์เลยเวรนันเดียร์เดินขานาเวียนานาลูกคนเลยที่นั่งขานาก็เลยบ้าเอเรื่องมีวิเอขานาโกมาขานางาบ้าสุดเลย อาจารย์เจ้าอาบเช่นมาตาขันนังอาบะก็รวยลุทุเรศรวยแต่หนามาบ้ามาไม่ชิบุลุพอรีลุสุเรยุขันอาจิสิเรตีดันเดสิสิเรตีเดสิเนมีด้วยบีรับเช่นอะไรก้าวสู่ก้าวเดมก้าวมุขันซาเรวีระนะก้าวมก้าวมุมาตาเรตินยาเสสอบีเรตินขาราลุสุเร สิ่งเหล่าชามูรีฮะทุกท่านมาในสิ่งนี้มีอาชีพนี้ละเอริพิเศษตัววัดยาดคู่กูสกัยท้าวโลเรทุกมาสีละฮะขันงาบ้าเป็นสิ่งเหล่าสุดที่ทำเอริขันงาบ้าปอมะงาสุเรมาอยู่ในอันนี้งาหาสุเรมาอยู่ในอดุยที่อดุยริกูเพชรชาบีร์ มันกันเนี่ยมันกันเนี่ยดุยดิชิบุโลอัตเอริมันกันเนี่ยมันกันเนี่ยดุยกูเวตามาเดทีโลคอร์เอริตามาเดทีกูเวอุปัตนาตามาเดทีโลทูชาเรอันยันเดียวชาสีลาวแต่ดูเนี่ยมาดูเนี่ยตามมาอันยันมิวเดทูชาเรอันยันจะนี่อาเป็นเบี้ยวไม่สนุกสิ ขันธ์ห้าว่ากูอันนี้สารลมเย็นเนี่ยเดี๋ยวข้าลมเย็นเนี่ยนัดดาลลมเย็นเนี่ยเอเรลมเย็นเนี่ยมีมิวกูวิปัสสนาโลกคอย
Era wibadana logo atawa me solusi. Pepo ma loloa male, bago ayobubio, loloa male lusi. Kokana go we ayobuwa mabe. Kodana ma pshinire the bawa diarigo. Leso leke. Adinyam shin, by men and dita be the nama. Wibadana shubo dwe. Tama abim yome soe. Mamieru, Anesa lo shure, Doka lo shure, Nanda lo shure. Tito yo net shumada, vipadana, surapcheta mavu. Turo net simbwa lare, anedeveri, shidere. Anesa net aladura, kogu shire. Doka net aladura, nase legu shire. Doka bawenso in the senga, Anesa bawenso segu. Nada ne ladura legu domo nada bawe ngaguso. Alo bawlai de kama. Wibadana shulo yare shubo shu niriha leze shi. Era gube. Wibadana shuze shubwe do leze lo piora. Do sora. Baliza gama anisa do doka do nada do lo. Yamalo jaro anisa. Apsen, domo, anesa lo, doka lo, nanda lo lo. Dilu soyare, segalongo, yinyon biro. Wibadana shuwe, doli se lo, dilu piora. Era wibadana shuwe, shu liya. Lise, shire lo. Sa doka, nanda gane, sempwa laita, lise, shira. Eri lise rega, bawe, shu, shu. Kanangavago, eri amye miuri ne, miyeme solution. Taneyaoga lute, lusi nine. Wipadana nyangani are, benyang ponyang sura. Shaoshi toanai ne elu, tilu mata nale cha. Erelu shubu, luade, erelu mashu nai wu solution, no. Nevan sura ne. Lang we ni umma me pshete po. Daja wo neiban sura ne lang we ya a. Te ache kenduro zin prita du ni ne. Dude dwe. Che yare kai le ma. Hari vipadana shu ni le u ayo sai piro na thom pi. Ti po za dai ne se ne mya. Kodana ma di nyan le le pshete a. Chain lay baby or dormant say, we better not low, low beat up your dorm. Erago, a mantame mani vene, the dishi shi, me jabo, loa jabo. Eralu, the dishi luci, damoshi, dinyan yago. Diva mepo neva yara meyara, data, damboshi, didiku yato. Senza chino. Di. Shinsulabanya along. But you need one, don't you? Oh, we land it. A day for what, don't you? But you check it. Any way you check it, Chema. We better not shoot needy by the two tea, I'm hobo. Pay up when it, Chema hobo. Dabby, no, any way. Puvienne, Chain Kama, Dangan Lily, look. Napuga twirled at Chirigo. Tanshin senjere pawa apshu lene tau lai te akama. Tu ye pawa leha me dwara hu tu mien ne po. Eri mien le po ma. Pelu senjere lai te lelu suhi. Oh, ngaye khana goji ku chongju biro. Evitan pshu senne pawa le tau me dwara la. Khana goji ha. Satsu phe jiwa la lu. Di dwe le ve dwe lai ta. No? Mangane, dwee chete. Era jaulu. Korma via dete, yaute kajaro. Piane dwee deka. Piana do begamatam pia malelu, senna deka. Eri pawane, sasapido. Pawaju liriku, panzem pebido. Yes of ya, do lette, chalite. Daleo, side chibido. A chu ora da kadaimu, shu kaina be, lene putta kain. Erima. Or a danga than shoot needle, Tamari, ya, sickly, tiny, novio, San Sene, yo. Yes, of yaga. Do ye, shoe pray needed, go net, panzenta, a boale, and let net pop on yala, leka. Men ye dwara leo. Pilla,
Pandi Pelado. Mawa, a nickle, mene kama. A yenonga, sickly, piampola, eh? Oh, Nalen ne pony look. Tibawa, shule, a medo of Allah. Kanagoya, a ye jiri nevala, lusura, to the ditado. Any chamber, yes of yaga. Lanyoni, te be like eh? Lemma, she did a ye jiri with a ye jilum, all made in it. Me and Nanamachin did a raga sure, and ye jiri, dona sure, and ye jiri, moha sure, and ye jiri. Era de gama to get a ye jiri, sit loo, so be the ahoa like they come. Oh, we better than ya, send in Debbie, the tiny name, I yan up, said the dog. Chino. Era loo, send in Nalon de Muha, block tea out the lair, so that, Sinaji. A good let the yan nan eat it, chain neat dream of it, send ye me on, send ye. Go cana go net. Sasa bido, dwe mi on, dwe go lure. Eri dwe lai lu, ti la de, a di nyan liha. Tama, a di nyan lu, ma omi li ne. Now de chain. Turo zin turo myanti ne, chung yip shisi. Paya yana ne, chung yip shisi. Ti a di liha, pian li poton la bido. Mimiro ye bwa. Chulu si dante, medaya pudiya, nevan sarabu, yamau pibu. Lanza, do it, do my pit. Go did it, didn't you? Dumbo tada jam, eh? Erlo, dumbo tada in it. A good shame yam it. We better not shoot with dollies, eh, Surago. Mimi do danama. Senior sends our beetle. Shoot me on shoe. Do dine it, but the day we better not shoot quickly the coats. Dago shoe. Madea tajabo. Every laser can be video. Number six, Shubon Shuni Liliku, Jobya. Every little Shubon Shuni, Betema Hot Hararo, Betema Pararo, no solution. Sabe Lysalo, Chango Changa, or teaching a swim. Petita Mira met Palido, Chia. Petita Mira Mecca, Lusore, Palido, Petita Mira Mecca, Tekata. Eddie Jang would come without the mega. The mother nan yang come a leve. Dizagari, Tedwin go garbido, ye da tadipo. Dajawo. The Achegan do not break that do need it. But either meet a mega, my lade. A chain are lazy in it. We better not shoot negro. Madana, you jam, eh? A yen yen nakuva levy, and is our door, doka door, sorari. A John Shimbia Bibi Tigane Number Ship Shade, John. We better not shoot at the Kuru, Shimbia. Palidoma, Belu Sotare Surago, a yen alone in Senior Middle, Chia, my boy, no? Been secondly, Parado Patanto. A new Lomika can't be pretty levity. He's a lonely heart, Duru Libe. Solure de Vega. Been secondly, Kanangava do go. Poyido de Rietanama, Rubekana, Virenekana, Tinjekana. Think Harekana, Winyanekana, Kanari Shid. Eh, Sagaloni, Mapoda Lucine. Do Kanaguma, yes, in Nana, Lea Kaya, so that Rubekana Shide. Pure piene, one tare, one nere, so that we ne canari shide. Ayonagu, matala de tenye cana sura shide. Login nem, login wood, three doors, singing air, so that tenkare canari shide. At these eight loo, so that we ne cana shide. A jamjan option, godanama, chili chita shide, hori canangawa, chongo, don't that be lo. Be secondly, canangawa rugo, brado. The same day, and in that button door. We better than Yamshin, Shumian, nine de Poguha. A new Lomigan, Kande Menyan, Leozo, Pipola, Lu, Menyango, Poshom, Binan, a new Lomigan, Kandi Nyango, Petilavati, Yala, nine eluso. Oh, a same year zone, we better than Yan Yu, Yasi, nine elu, Tilupyo. Pelo Shua Male, Kodanama Shire Kanangavago, the Saint Yanlu, the Wotayame. Parasura,
Namahobu Loga Luriga Kanangawago below tenny own also. Atta, Nalu tenny. Nalu tenny jade Logama, Nalu tenny Lucy, not by Nelu tenla. Erima, we put the Nanya Nechila Lucy. Namahobu Nanesu, the Zainty Yame, the Zainty Ansura. Nane loa madire yave. Nane tire, make Name sui mohu, Nalemo, Name sui lemo, Nasu mule mohu, together, lose in that pe. Conemadire ludia so he had ilua, lugonla, luzola, sura, senda jamave mola. Cone de kama madire do. Era lue, kana ngavaha. Namahobu, the zainte yam epsede. Two zain pian ma lo, tilo vada pian le shi ja. Pra sura, kum ho vu. Kum ha de va, de cha ya pshite, ngane pa ma ma pat de phu lo, tilo shu na ya me ere. Ero loga du re ga, kodha na wa shi re khana nga va hu, ngane pat de de, nga ha, nga lo, tilo ve tui re. Tu zain di han lo, padhu va ma mye mu, vipata na nyan le chu re ka ma. Pra do de ke gu, the Zaini way, Nane, a mule lemetov, Nahalem of Hungalem of Hulu Sure, a mien mule, Senza Viro Chiba, Hare, Twiko Viro Chiba. Tamatin Gambasura, a man duera of Yora. Gavata to him, Maduia wune Yora. Tilu a duem you, Yoram, Hofu, Maduia, a duera, ain't the diare, a duere. Nizin, Chipian needed. Agudu ne padde a duiri with a matuia ubiora. Kavata ayo ne padalu, matui, pelu lobido, tina mle. Tama dengaba sure, mangane, duishima, tama deiti sure, mamiena uyana in mola. Tajawolu, a mamie mudre, mansenara, manduira, ye chisipo. Tajawo kanangawa u duila. Eh, kanangawa hangam hofu. To Saint Ian jibe. Nane, Bama, Mapadebu, Naro, Padde, Tenida, Nayo, Nasaine, Tilo Drivido, Nida, Tegero, Kanangavaha, Nane, Bama, Mapadde, Tesinti, and Yvelu, yes of ya, Tilo Shukaina, no? Bizakani, Kanangavadu, Prado, Tesinti, and Nine, Padando, Shumin, Tongan, Nine, Yogi Pokuha, Nuda, Nudamiha. A new Lomikan Kande, Benyan, Leos of Chipolare, Swami Tati Shire, Vipadanan Yandamiogu, Petitivati Yala Nine, Vipadanan Yani Dema, Semyans of Jet, Vipadanan Yangu Yale. Kekami, Kanangavagu, Namaho Bulu Twira, Babilu, Pelu Chok Twira, Namaho Lu, Dupia Male, Sendachi, no. Kanangavago, Tazindia, Nane Sai Mulu, Twira, Babilu, Edison. Namadi, Chandakua, Bali. Ah, what that, Daya. Go say Sana, Daimapshipuri. Go Sana, Daimapshipuzura, hold it. Sendaji, go out, Chojo Lala, leave Chichene, do out Yosula, de Chita. Koga atau cuci ni juga mele, ha? Koga mele ni juga cuci. Kamu kah sebenar ini, ni yang lepas cuci ni, dah macam tu pilih cuci la. Tua hari soin, tetapi orang kamu pilih cuci ni, dah macam tu cuci la. Jadi soalnya, ni orang cuci lilin pilih cuci ni, dah macam tu mohon la. Karena kau soalnya, ni orang tahu nak dengan pilih cuci ni, dah macam tu aku na yoga di na yoga beri tuan la, macam tu la. Ero, ko luri hokala, elupsita. Mahofu, no. Ko ludai kanangava, pilaramya, shidala, pibu. Ko ha pio pio nijene, pio lumiya. Ko ha chandarao kandajene, kandalo lemiyao. Dusye jene ka siyeme, chandajene ka chandame. Virenao le tencho lumiyao. Tinyasure madale tencho lumiyao. Then Kara Sure, a dream yenule, tencholum, yahoo. When Yana Sure, at this egg leule,
ก็พิจารณาพิจารณาไม่อยากรู้เด็กเจ้าข้านาโกยี่ก็พิจารณาไม่พิจารณาไม่อยากรู้สักไม่ได้มาเทียนชาเลยเนาะตัวตัววะได้ทาวราพยองเลยนี่เลยอยากยิ่งได้พิจารณาก็สันดานเลยนี่พิจารณาสุรามีสิบูเด็กที่ลูกบอกนะเนาะเอ๊ะแล้วจะมาลูกก็สันดานได้ไม่พิจารณาด้วยจังอ้าวตาตายก็ลูมาไล่ลูกข้านางว่าจะแก่จะเจนี่เว งามหัวหูงามสวยมิวเลยหัวหูจะใจนี้เวลูที่เราชื่อเราอย่างนี้พอเราได้คุยกับบาร์เราสิอาวิธีอะไรอะขณะงามบ่มาตัวบีเราก็ว่าสิมังคังเวลูอย่างนั้นสมอย่างนั้นยศวิญญาณนั่นแหละขณะต้องมาหอดาสิเดเอวเมรูปันหอดูเอวเมรูปันมาหอดีเด นายกเลยดีโลโยมโยบเชบาเจดีโลโยมโยบเชบาเจเนี่ยลูกสิมังคังเวลูยาเอล่ะไม่อยากรู้ตัวเชื่อในใจเชื่อมาเวแต่ถ้าลุงท่านท้าวราชญ์มามาเนี่ยเจเนสุลโยบเชกเอล่ะไม่เชื่อผู้เด็กโอเจนเซียนาเจนเซียตีเจนเซียสุราเดียลามาเวแล้วก็ลูรีฮะเนาะที่ตาที่ตมี ที่เป็นสิริเนี่ยยาได้บันเนจเนสโลโยยาเอล่ะยาวูกูสิมันเนี่ยได้ดึกขึ้นมาไม่ไล่ผู้ขานาโกยี่กูสิมันเนี่ยได้ไม่ไล่ตีด้วยเจ้าน้าสาวมาตุสิมันยาเวขันตัวจาระหมดละเอร่าเจ้าลูกกูมาผู้เด็กจะใช่ไหมกูเนี่ยบ้ามาปัตตาดามูตุลูกชนะลูกตัวนางานเนี่ยมั้งเอ้ยมาสุรากูตั้งกูต้องมีลูกเยอะตุลูกชนะลูกเองอเมริกาอเมริกาเนี่ยวิโรเมน อมวยพี่ไม่จอยยาวละขณะกูยี่อะไรแบบเอเรื่องอมวยพี่จอยยาไม่ในทางโยมหาสิเดเนาะพายุลุงรู้สึกดูพี่ชนะพี่มาเลยเขาไม่เคยเจอเจนโลเลยยาเอล่ะไม่ยาวตัวยาบายโอการ์เนียโอการ์เนียโอการ์เนียเลยมีอยู่สำนักเอเรื่องที่คู่มาโคซิมันเนี่ยได้พิจารณาโมดีด้วยจ้า ขณะกูยี่ห้าจะเสด็จเก็บกูจะเส้นเดียร์นี้เวสุเรอตุยลิวยามยาตุยบีเอเรื่องลูตุยลาลูมามังกังห์เขาเดือดใส่เทมันตัวเขาจะบีโร่ชุ่มเย็นลาลูสิวิปัตนาญาเส้นเส้นเตะบีโร่อนุลอมิกะคันดิญาลูโซวิปัตนาญาเส้นเส้นเตะติงคารุเบกันยามบีเรขามาพิบอลาเร่เมสเซนเน วิปัสสนาญาณจามาปองกูเบิดเดอนุโลมิกะคันดีคันดีสระดีเนียมาติขานาอุปยรามะผู้สันสองในเนลุดูบยอระเอริสันสองในเนอดีญาณเด็กคู่ยาสีตัวในเนลุโอ้ถ้าไม่ได้มาตามโมจีเดเอร้องขันงาวากูพลูชิวามาเลสุจะเซ็นเตียนลุมีมาเนติลุบยอระเนาะ เราอันนี้สั่งลูกจีเมียมาโมบุดูการลูกจีเมียมาโมบุนันดาลูกจีเมียมาโมบุวิปัสสนาญาณชุกเป็นปองลิสเป็นปีธาเรเทเมปราดอเทเซนเตียงงานเนี่ยบ้ามามาปั้นเตเตปุ๊บอายาเด็กคู่เวลุดีลูเมียอ่อนเมียมวยเฉลี่ยดีอะไรเนาะงานลูกได้มาไล่ทางก็เด็กคู่งานสีมันขังเวลุมาไล่นารางก็เด็กคู่หอดินักคู่เนี่ยชีลอยาเลยเข้ากัน โกสิมานาเลยมาไล่ผู้โกสานาได้เลยพ่อมาพี่ผู้ดูเรียนเราขนาดเราพี่เด็กที่น้าบ่มาเรียนเท้าจีลาบีไม่ลาตัวเลยเราเอาไม่ได้ไปขนาดเดียวเดี๋ยวเขาถามบ่เนาะนี่จะลาได้ครับพี่ต่อโอวีเราช่วงตัวมันตัวอะไรไอ้จะเราเปลี่ยนเราอยากเรียนลาบุโกโลชนาโลลุมยาบุขนาดเรียนเราเขาจะยังเทนี่จ้า แต่แกก็เสียใจอ่ะงาพิชเชนได้เมียเรนพิเกล่าส่วนที่รู้จี้อ่ะเนาะเอร่าจะมาลูกขันงาว่าฮะประดองตุระบ้าไปดูแต่พี่เอรีขันงาว่าฮะงาสังงานน้ำสองลูกตุลูกเชียรีเลวเดงงาสีมันลูกไม่อยากรู้สุดเลยขันงาว่ากูไม่อยากเรียนนี่ท้าพี่ชุ่มเย็นต้องได้บ้าไม่สุดเลยขันงาโก้ลูกเชนได้จะน่าสับสิบเอาละ เอ้ขานาโกลูเจเนตันนาขานาบอมางาลูเทนี่เลยมาอยู่เนี่ยด้วยงาฮาลูด้วยนาด้วยดิเปียงตัววีน้าส่งอ่ะตันนาสีเช่าตัววีสโลชินน้าถ้าขานาโกยาเจเนใส่ไม่ชิลู
เจ้าเดียร์ดีกูเพื่อเช่นไรเดียกันขณะงาวาฮะนอกจากมาเสด็จเอาไว้เนี่ยพยายามมาพิจารณาทำอยู่ยาวต่อในเนี่ยเลยเอร่าจ้ารอเป็นสันนังขณะนังขณะงาวาดูเย่นี่รอดูเปรอมาพยายามมาพิจารณาเนี่ยบีดะช่วยยิ่งตัวจริงดีอ๋อมาลูกจะน้าวุ้ยไม่ยาวหรอกเนาะยาวนี่ละลูกจะเนี่ยจะน่าจะยาวนี่ละ เออเราไม่รู้จะโน้บุลุสุเรชัยมาขณะงาบ้าหาน้าสูงช่วยยิ่งด้วยว่าจะช่วยยิ่งนารุสุลุสิปริศาตุปัมมหาเรดังอวิชชาตุวะอติดาวิรากานิโรราเดินขาระนิโรโรมาดีเรอวิชชาช่วยยิ่งพันยิ่งนุเดินขาระยิ่งเดินขาระช่วยยิ่งวิญญาณช่วยยิ่งวิญญาณช่วยยิ่งนามารูปะช่วยยิ่งเนี่ยสุ เอริช่วยยิ่งมูรีเนี่ยตัวเอริลูปิสันนังขณะนั้นขณะงาบารุยนิโรโรช่วยยิ่งตัวมูฮาเอริช่วยยิ่งตัวมูรีก็อัปราปิเสียอากุเสียก้าวเนี่ยตุระบาสุเรอดุยเทนิเกียพิเดในวันนั้นในวันลุปัตตันโดชุมยินไรเดขามาตัมมัตตานิยามา ตามมาดันนี่ยามาดูสุเรเมสเซย์ตัวโอเคไม่ดีเวียวอยู่ตัวไหนนี่รออีกพอวิปัตนาญาณบีวิปัตนาญาณยังน่ามาบาลาโรสเมญญาลาลาเวตอนเดิมพิเดนกระกำพิเดนนักกำพิเดเมญญาตะคุณลาไลเดทิโลสุลเอริเมญญาหาทาวรามังกันลุตามมาดาลุคอเรเมียนลุนี่ยามาลุคอเรเปรอมาพิยามบีพยองลุยตัวรามชิบุพิบีโร เปลี่ยนไปแล้วสงสารตัวเรศราเปรอมมันชิบูถ้าจะว่าลูกตู้เย่มันกำมือทาวระใครมีลูกตามมาดันนี่ยามาดูสุรามเมสิกุพิอระวิปัตนาญาเสียมีดงยาวมาเมสิกปอนาวิปัตนาญาเสียมีดงยาวอ่อนขณะงาวาโกจะเสียนเดียนลูกชิวะจะเสียนเดียนลูกชิวเจ้าเพียงขณะงาวาบอมาด้วยดาริพิจารณ์ไหมพิจารณ์ลูกเสียงขณะงาวาชกด้วยไหม เอริชกด้วยเลยขณะงาวาโก้ชี้ไล่ไปแล้วตู้เสด็จมาเป็นลมเย็นล่ะรู้นู้นสออ๋อขณะงาวาชกยิ่งด้วยละฮะอัปราปิเสียในบ้านน่ะอากูเร่ตู้ระบาสุระมหูเดทาวกูมาพิจิตรปราสุระเขียนด้วยเลยแต่ว่าเย่ทาวกูเร่ลงว่าเขียนด้วยเลยในบ้านเมลูที่ลมเย็นไล่ท่านเนี่ย ตอนเดิมพี่ด้วยเลยนักการพี่ด้วยเลยนักการพี่ด้วยเลยยานพี่ด้วยเลยที่เราสรุปแล้วเนาะเอร่าก็ชุกเวทคุณนี่เนี่ยตัวเอร่าลูกชุ่มยันต้นนั่นถ้าคุณเชนี่เด็กน่าลีเลยเชนเล่ฮอบยานนี่เลยเชนลีมาอายุสายบีรอชูไลลูลูเชนเลยที่อดีตเนี่ยฮะน้องเด็กเชนมาปอล่ะในเนี่ยบ่คนนั้นก็ นับผู้ปวารีเลยเนี่ยช่วยตัวอะไรอย่างนี้ขณะกูอยู่จอมจูบีผิวนี่เด็กปวารีหันยิ้มช่วยตัวอะไรลูกสุดเลยตั้งเวก้ามีเงินเลี้ยงยาตลอดเลยถ้าเลี้ยงก็เท่ากูเลยยาอีพิเศษในเนี่ยลูกที่ลูกท่าเนาะที่ลูกมีอ่ะแกทำยังไงน้องเด็กคือชูเกะนับมาโกนี่เนี่ยเป็นลูกชิวอะไรเลย แต่สิ่งที่อันนู้นไม่ใช่ผู้ส่วนเป็นผู้ช่วยมาเลยส์เป็นสักคันเดียปาโลกาโดปัตตันโดอันนี้เรามีการคันเดียปฏิเลวดีเป็นสักคันเดียขณะงาวาดูกูปาโลกาโดเป็นสิ่งนี้เดียร์ยาจีเวลุปัตตันโดชูมีเนยอกีปกุฮาอันนี้เรามีการคันเดียเมื่อเนี่ยอาเลียวจะพิจิต สวัสดีท่านผู้ชมทุกท่านวันนี้เราจะมาดูวิธีการทำยาลาในนี้แกด่าจ้าเราโคตรน่ามาชี้เลยขณะงาวาโก้เราจะนี่เนี่ยชิบเลยสุดไปรู้มีอะไรบ้างสุดเอ๊ะขณะงาวาสุดละลงว่าเป็นสิ่งนี้เลยยาจีเบะก้าวมาบุพอยู่ดูเรื่อยๆก้าวตีมีนี่เลยยาจีโลที่เราเทนี่เลยมาบุเชื่อไม่ยุ่ยไปยังไม่ได้เป็นสิ่งนี้เลยยาจีเบะ เป็นสิ่งนี้แหละมาเชื่อไม่ใช่แม่เนี่ยเป็นสิ่งนี้เลยเนาะปาโลกา
ဒီထဲမှာထင်ရှားတဲ့ပျက်စီးမှုကြတော့ဘယ်ကြမှာထင်ရှားတော့ဆိုရင်နေဗံကောင်းလို့ယောဂဖြစ်လာပြီဖြာတိနှိမ့်ဆက်လာပြီဆိုပျက်စီးတာထင်ရှားပြောကြတယ်မဟုတ်လားလူတွေကဟဲ့ပိန်သွားလိုက်တာအယုဘယ်ကြံတော့တယ်မပြောဘူးလားဖြာတိနဲ့တွေ့လာလို့ရှင်ခန္ဓာကိုယ်ကြီးပျက်စီးသွားဖို့ကြည့်နော်သူများပျက်စီးသွားတော့ငါတော့မပျက်စီးဘူးလို့ဒီလိုမတွေးလေနဲ့ ตุขันธ์นั้นเนี่ยงาขันธ์ดุดุเว้ยหลุดิโลไม่ตวยเลยเนี่ยตุยาได้ขันธ์เนี่ยงายาได้ขันธ์หาขันธ์จึงดุดุเว้ยทุกขันธ์ปัจฉิยงาขันธ์แล้วปัจฉิได้แต่ตัวชื่อเลยหลุดิโลตวยอ่ะอ๋อมะตัวเนี่ยไอ้หลุไม่ตวยจักรู้หลูฤาก็เลยอะตุว่าไลฟ์โพได้ส่วนเอ้ตุเตงาโพเว้ยตัวงาเตตุโพมาไม่ใช่หรอกเนาะ ตูเตงาโปงาโปตูเตไปยွတ်နေတာတော့ကိုကပို့တယ်ဘက်ကပဲနေချင်းနေเนาะအဲ့ဒါလိုမဟုတ်ဘူးသူသေးတယ်လို့ငါလည်းသေးနိုင်တဲ့သဘောရှိတယ်ဆိုတဲ့အမြင်ကိုမြင်မို့လို့တယ်အဲ့တချို့ကြတာမဟုတ်ဘူးလေသေးတဲ့လူတောင်မှအိုးမတည့်တာတွေစားတာကိုကျမကြီးမလိုက်စားလို့သေးရတယ်လို့နဲ့အပြစ်တင်လိုက်သေးတာမဟုတ်ဘူးသေးတတ်တဲ့လူကသေးကိုသေးမှာပဲเนาะကြည့်လေသေးတဲ့လူကိုအပြစ်မတင်ကြဘူးလား เตียนเนาะอเป็ดติ่นขามาเตชาเด้เนาะบาลุอสามาไม่สนญนาอะรุบารุก็ပြောจาเตเด้สามาสนญมูอเนไทไม่สนญมูโหอะยัดตองลุเตเด้ลุยะดีลุก็อต้องซ่าราอเตมาบ่เนี่ยပြောเตถาอเตเด้ลุอเป็ดติ่นนาขอเด้อ้อคันนาโกยี้กูอ่ะญาติเนี่ยตื่อยเนี่ยเป็ดซี้ตัวละลงว่าเป็ดซี้ตัวสระเป็ดซี้กูล่ะ ပြည့်စည်ရင်ခေါင်းလေးဖြူဆေးဆိုးအပြည့်စည်ကိုအစားထိုးတယ်လေဝင်လေးဖြူလာလို့ရှင်ဆေးဆိုးလိုက်တယ်ပြည့်စည်တာကိုအစားထိုးတယ်မရေလေးတွန့်လိုက်လို့ရှင်မိတ်ကပ်ဖုံးလိုက်တယ်အစားထိုးတယ်အစားထိုးပြီးတော့ကြိုးရင်လည်းပဲသွားဆိုင်ဆိုင်သွားတိုက်ဆိုင်လိုက်တယ်အစားထိုးတာနော်နောက်ဆုံးကြတော့အစားထိုးလို့ကမရဘူး စားထုတ်လို့မရဘူးအတုလုံးထားလဲခဏပဲရเนาะဒီပြင်အတုတွေလုံရင်တော့ဖမ်းမှာပဲသွားထုတ်လို့ရင်တော့မဖမ်းဘူးအဲ့ဒါတော့အစ်စ်လိုချင်တော့တင်းကြိုင်းသွားရှာဟောသွားအစ်စ်ကတော့တင်းကြိုင်းမှာတင်းကြိုင်းတော့မရှိဘူးထမရဲ့မိရှို့ဖြစ်တာအဲ့ဒီတော့ခန္ဓာကိုယ်ကြီးဆိုတာပျက်စီးနေတာယောဂဖြစ်ရင်လည်းပျက်စီးသွားတာပဲ အဲ့တော့ယုတ်ကြီးတာပျက်စီးတာလားဆိုစိတ်လည်းပျက်စီးတာပဲလေယောဂဖြစ်ရင်စိတ်ဓာတ်ကြမသွားဘူးလားပျက်စီးသွားတာလူကလန်လန်ဆန်းဆန်းမဖြစ်တော့ဘူးပျက်စီးသွားတယ်ဒါကိုပြောတာအိုရင်လဲယုတ်တေဟာပျက်စီးသွားတာပဲယုတ်ပျက်စီးတယ်လို့စိတ်တွေလည်းပျက်စီးသွားတာပဲသေရင်တော့မပြောနဲ့တော့ဒါကြောင့်မို့လို့ပါလောကတော့ ပျက်စီးနေတဲ့အရာကြီးပဲလို့ဆိုတာဘယ်လိုနဲ့ပျက်စီးတာလို့မေးမယ်ဆိုရင်ဖြာတိစရာမရဏေဟိလौဇနပလौဇနတာယပလောကောတဲ့ပလောကတော့ဖြာတိစရာမရဏေဟိဖြာတိတရားစရာတရားနာခြင်းအိုခြင်းသိခြင်းဆိုတဲ့သဘာဝတရားတို့ကြောင့်လौဇနပလौဇနတာယ ပျက်စီးနေတဲ့သဘာဝရှိသောကြောင့်ခန္ဓာ၅ပါးကြီးဟာပါလောကပျက်စီးနေတဲ့အရာကြီးလို့ဒီလိုမြင်အဲ့တော့နေ့စဉ်နေ့မြင်ပျက်နေတာနော်အချိန်တစ်ခုဆိုတာအမတ်တမဲ့မနေနဲ့မနေ့ကတရက်ကုန်သွားပြီအခုဒီနေ့တရက်ကုန်လိမ့်မယ်နေ့ပြင်ကတရက်ကုန်လိမ့်ဦးမယ်နောက်လတွေတလကုန်လိမ့်ဦးမယ်တနှစ်ကုန်လိမ့်ဦးမယ်ကုန်နေမှာပဲလေ အဲ့တော့ကုန်းနာကိုအမှတ်တမဲ့နေလို့ရှင်တော့အော်ရက်တွေပဲကုန်တယ်လို့ထင်တာကိုယ်တဏ္ဍာကလူပြုံမှုတွေကုန်သွားတာကိုသတိမထားမိဘူးဟုတ်ကလားတေချာစဉ်းစားကြည့်မနေ့ကလည်းငါဒီရုပ်ခဲဒီနေ့လည်းငါဒီရုပ်ခဲလို့မတွက်လေနဲ့မနေ့ကရုပ်တွေလူပြုံမှုတွေဟာမနေ့ကနဲ့ပါသွားပြီမရှိတော့ဘူးဒီနေ့ကရုပ်တွေကလည်းနောက်နေ့ခါပါသွားမှာမဟုတ်ဘူးအကုန်လုံးလူပြုံမှုတွေအကုန်လုံးပါသွား ဘယ်သူကလူယူသွားတော့ဆိုစရာတရားကလူယူသွားတာဟုတ်ကဲ့လားစရာတရားကဓမြလိုပဲ
Luya Kanago Boma, Yang La Bide Kama, Bari Lu Daronzo, La Bari, Anuri, Kono Yu Daronzo. Pachayan Donzo, Yoso Chitanari Vetchayan Dor. Bayi Ri Ton Jayan De, Dwari Chu Jayan De, Savini Chu Jayan De. Oh, Shobia Semi Pshibiro Jayan Da. Ara de Karakajaro. Nangarama Namajira Yoshi Menamijiri. Could there Chauce Konase, she said, Tachiwal. ตั้วจิตั้วจิပြီးတော့တန်ဝေရဖြစ်အောင်တွေးရနော်အရင်တော့ကမတန်လှမတန်ချောရှိသေးရဲ့လားခုရှိပါဘူးဒါကဟိုမချောတဲ့လူကတော့လေသူကသူငိုတဲ့မချောတာခိတမ်းရှိဘူးချောတဲ့လူပဲပြောရတာဟုတ်နော်အဲ့တော့သဘာဝဆိုတာစဉ်းစားကြည့်ငယ်ငယ်တုန်းကလူပြူလန်းဆန်းနေတဲ့ရုပ်တွေဟာတက်ရှိစေကိုယ်စေရှိတဲ့ခါလက်ကျန်ရှိသေးရဲ့လားရှိပါဘူး မရှိရှိအောင်တော့မကြိုးစားဘူးလားကြိုးစားတယ်တချို့ဆိုရင်ဒါလည်းမျက်နာတွေပဲပေါင်းနေပါလေတင်လို့ဖုံလို့ပေါင်းတင်ပြီးတော့အလှပြင်းတယ်နောက်ဘယ်လိုပဲလုံလုံနောက်ဆုံးဒီရောက်တာပဲမဟုတ်လားမှန်ပါဗျာနောက်ဆုံးဒီရောက်အဲ့ဒါကိုကြိုးတင်ပြီးတော့မြင်ရဖို့ချက်ချင်းကြီးဩသွားတာမဟုတ်ဘူးစက္ကန့်ပိုင်းစက္ကန့်တစ္စက္ကန့်ကြီးတစ္စက္ကန့်ဩနေတာအဲ့ဒါကြောင့်မလို့ สระเตยาธีเนี่ยนุเปมุอารมณ์ကိုလူရဲ့သွားတယ်လို့ဒီလိုပြောတာမရဏတရားကဘာကိုလူရဲ့သွားတော့ဆိုအသက်ကြီးအသက်ကိုလူရဲ့သွားတယ်ဒါဖြင့်အသက်ထွက်သွားတယ်ဆိုရင်ဘာဖြစ်တော့ဆိုအသက်ရှိနေတဲ့အချိန်မှာလူရဲ့ခန္ဓာကိုယ်ကမပုတ်သေးဘူးမဟုတ်လားအသက်ထွက်သွားပြီဆိုရင်သုံးရက်ကနေပြီးတော့အိမ်မော်ထားလို့ဖြစ်ပါသေးရဲ့လားအင်းအဲ့တော့အသက်က ထွက်သွားပြီအသက်မရှိတော့ဘူးဆိုတာနဲ့လူရဲ့ခန္ဓာကိုယ်ကြီးကပုတ်ပြီးတော့အနံ့နေထွက်လာတာအဲ့ဒါလူကောင်းတို့ကအနံ့မထွက်တာဘာလို့မထွက်တာတော့ဆိုအသက်ကဆောင်းရှောင်းပေးနေလို့ဒါအသက်ဟာသူ့ကြောင့်သူနဲ့အတူတကွာဖြစ်တဲ့ကန့်ကြောင့်ဖြစ်တဲ့ရုပ်တွေကိုဒီအသက်လေးကထိမ့်သိမ်းဆောင်းရှောင်းပေးနေတာဆိုပါစို့ဂျာပန်လေးဂျာပင်လေးတွေဟာရေထဲမှာနေရင်လမ်းဆမ်းမနေဘူးလား အဲ့ဒါကိုကုန်းမတင်လိုက်လို့ရှိရင်ဒီဂျာပန်နေရာညှို့မသွားဘူးလားမသွားပါဘူးဟောရေထဲနေတော့ကဘာလို့လမ်းနာတော့လို့မေးကြည့်လိုက်လို့ရှိရင်ရေကနေပြီးဆောင်းလျှောက်ထားတာလေရေမရှိဘူးဆိုသူ၆သွားမှာပဲအဲ့ဒါလိုပဲလူရဲ့ခန္ဓာကိုယ်မှာဇီဝဆိုတဲ့အသက်အာယုဆိုတဲ့အသက်ထွက်သွားပြီဆိုလိုက်တာနဲ့တပြိုင်နက်ဒီခန္ဓာကိုယ်ကြီးကမလုံမရှက်နေုံနဲ့မကဘူးတဖြည်းဖြည်းရုပ်ပြည့်ဆင်းပြည့်
Erajamulu Dago Yuebiora, Kanangavaha, Baloka, Do. Piacini, Yajivelo, Dilo, Vivadana, Yane, Senior Senavi, Shune, on Joseph Are, Dilu, Shune, Amelu, Dilu, Biora, no? Erelu, Shune, Moya, Joseph Are. Dabje, Erelu, Shune, like there, Kama, Kodana, Machide, Kanangavaha, Dilu, Piame, Hajibe. โอยเล็บเจ็บมาเวนายเล็บเจ็บมาเวตีเล็บเจ็บมาสรดีขนาดยี่บ่มายิงเวลาเลยดีขนาดกูไม่รู้จะโน้ไม่รู้จะโน้บูสรเอกามาจังเดียร์เลยชกตัวดีด้วยจังฮาริขนาดหับเชล่าดีแล้วไม่เชดอกบูเอร่ากูเป็นสันนังขนาดนังขนาดงาวารุยนี่รอดอชกตัวมูฮาขนาดงาวาชกตัวบีสรุษิ อ่ะปาโลกะธรรมโอเนบันนะขณะงาว่าชกตัวเจ้าฮะอ่ะปาโลกะธรรมโอเพื่อสิ่งนี้ต้องบริกินตัวเลยไม่เพื่อสิ่งรู้เพื่อสิ่งที่อาศัยมาไม่ใช่รู้นะโอ้เจ้าไม่ใช่รู้น้าเจ้าไม่ใช่รู้เต้เจ้าไม่ใช่รู้ขณะงาว่าใช่มาโอ้เจ้าน้าเจ้าเต้เจ้าสุราพิเศษขณะงาว่าไม่ใช่รู้สุขโอ้เจ้าไม่ใช่รู้น้าเจ้าไม่ใช่รู้เต้เจ้าไม่ใช่รู้เอริตว่าวาริกินเส้นตัวละบาลเอลุส เนี่ยบ้านนั้นเนี่ยบ้านเมลุเนี่ยบ้านนั้นดีพัฒนาโดเนี่ยบ้านลูกมีเนี่ยมีโอกาสตามมีโอกาสตมีฮะตามมาด้านนี้มาตามมาด้านนี้มาลูกสุเรเมสัยตัวโอกาสมันดีเจ้าสิตัวไหนเนี่ยลูกดีลูกมีสัมผัสเข้ามาเลยเนาะถ้าเกิดจุดยาลีลูกอยู่ละเอร้าวิปัสสนาสูงลูกสิขันนั้นกูงักขันนั้นกับว่ากูพิจารณาเรื่องยาจีลูกชัวร์เลย
เอริลูกเจ้าสีนี่เลยยาจีลูกชิวไลลูกสิขณะกาวบ่มาลูกเจ้าเนี่ยสิ่งดีกงขันตัวเลยไหมลูกเจ้าเนี่ยสิ่งดีกงขันตัวเจ้าฮะจันนากงเนี่ยไหมจันนากงลูกสิขณะกาวเช่าเงินตัวเลยไหมเช่าเงินตัวลูกสิเอริขณะกาวเช่าเงินมูดีอ่ะปลาโลกะจังมาเจ้าสีเจนตัวเก่งเนี่ยอยากเช็ดเอาในบ้านนั้นในบ้านแม่ลูกที่ลูกในบ้านกูอายุปีไล่ในนั้นเนี่ยเดี๋ยวนี้ ธรรมดาเนี่ยมาสอนไม่ใช่พอละในเนื้อเลยพอละเนาะแม่ยังยาวเองเลยดีบงจันเนี่ยไปยาวมาแต่ก็สุขกว่าตะคุ่ยแกน่าจะมีเส้นอะไรอย่างนั้นนั่นเป็นเส้นเอร่าโกชีเรขานาดิโอโกใจเดชูกันเดชูลุยะเนาะโกใจเดชูกันดีเนี่ยชูลุยะเป็นสันนังขานาเป็นเส้นขันดีขานางาวารุโก อิติโตเบียอันนี้อาภิเษกเบียอันใดอันนี้อาภิเษกปัตตานโตชุบยินเดปุกุหาอนุโลมิกันขันเดอนุโลมิกันขันเดียงโกปฏิเลวดียานัยเนนาวิปัตนาชุบเกตคุกะขันนังอาวะโกยะทาระขันนังอาวะจิวเปรูชุบอมเลโซอิติเบียนิเว แล้วก็ลูเรก็เบียนสุราเบียงอะไรเลยเวทีนี่มาหูเบียนสุราเจ้าเสียก่อนเนี่ยเจ้าสิ่งส่งชั่วมือเรียวพิปอนสีนายเนี่ยเอรีเบียอันนี้เอสุราดูเบียวอะไรลงล่ะสอที่ขันงาว่าจิ้งกูไปเบียวอะไรเนาะขันงาว่าจิ้งกูจ้องจิ้งบีโร่เจ้าสิ่งมือเรียวอะไรวะยาวสิลานายเนี่ยป้องยาวสิลานาเบมาลาลงล่ะสอขันงาว่าบ่มาลาลาเบแต่จะว่าขันงาว่าจิ้งกู อีติเบียนี่เวลูที่เราชูนายออกชูซาเมเร่บาปิโลที่เราชูว่าเราสอเนก้าพิจารณาว่าได้ยาพิสิสงสมุอเมียสุกุพิปอสิทัลโลเนก้าพิจารณาพิสิมุริไม่ได้มาเมียเร่ขณะกูเนี่ยปัตเตวิโรพิสิมุสุราริเสนาจิขณะกูเนี่ยปัตเตวิโร ดีสิมูรีนาท่าเศรษฐาไปใส่ยาเปียสิมูรีจีละขณะกูจ้องจูบีโร่ขณะกูยี่ช่วยบีโร่ตุ้มยาเปียสิโกโคระลูระเยดามเชื่อละขณะกูยี่ดีดามโอลาโบสุเรอเนธามิโอเนตุ้มยาเดดิตาดามเชื่อละเอ เศรษฐีเปียสีตัวยาดาฮาเลเวฮอริขณะกูจะจังไหมขณะกูจอมจูบีโรตีลาเรียชูพ่อเดขณะกูจอมจูบีโรดูสไรเดียรีเลวจาเรขณะกูจอมจูบีโรมะกังอากุดุรีเลวจาเรเลวตีอีดเวจังเปียสีมูรีอาโลฮะขณะกูจอมจูบีโรยาวลาจาราจิเปเพียงอันเดียรียาวลาเดมยาฮาเลขณะกูเนปเตนีเรเอร่าจามุลุ อันนี้ก็พิจารณาว่าตายยาละสวาโดพิจารณายาละสวาโดพิจารณาลูกสุเรพิสิมูริกูหิวซ้อนแล้วจะโตจ้องอีดีโตเบียนเนี่ยดูเลยเบียนอันนี้สุราลูกที่ใครพูดด้วยอันนี้เรียนยาอยู่มีเวอันนี้พี่เด็กมีเราเนี่ยส่วนป้ามกงลาไปสิเลยเนาะเสียมีอะไรส่วนแรกกงป้ากงนาไป เออทีลูกพี่อันนี้เด็กคู่ดีลูกเรียนดูข่าวอย่างอ๋อพี่ป๋อสีเดลูกเวขานางอาวาเลยยาสาเร็ปปุกุรีกงดูข่าวอย่างอ๋อปัจจุบันเราหนีเราสู้ฮอริขานาดีกาเวเราหนีเด็ดทีลูกสู้ละเนาะแต่จะว่าขานางกูยิ่งกูพี่อันนี้เป็นลูกทีลูกมีนายอ๋อเส้นทางเส้นจริงด้วยตัวอย่างเมื่อเออลูกมีนลูกสิงวิปัตนาญาเส้นจริงเต็มไปแล้ว สอนเธอเดี๋ยววิปัสสนาเนี่ยเด็กคู่ยากเอร้องขันงาว่าบ่มาสิบเจ็ดเช่นยิ่งเวเช่นพี่อันนี้สุรเจ้าอย่างลาเช่นสุรเอเนธามิวริพิปอลาเรก้าขันงาว่ากูมโลเจโนบูมโลเจโนบูสุราฮะตันนาโยเนลาเราเปล่าเราสมะโลเจเนตันนาโกลงว่าเพชรชาบิไลในมีส่วนตันนากามะมาทั่วโลกเลยสิขันงาว่าสอนปอมลาเรา ปอมลาลูกสิเป็นสันนังขันนังขันนังอาภารุเยนิโรโรทาวระชุ่งยิ่งตัวมุหะขันนังอาวายชุ่งยิ่งตัว
Eri Kanangava Taura Chonyain Dwamuha Palelosa Anidikan Nevana Anayakene Nevamelu Padando Shumyene Poguha O Kanangava Chonyain Dwama Anayaka Kemali Kanangava Shini Demya Anaya Shini Mave Beyane Shini Mave Tajamu Iti Sure Di Beyane Kanangava Okora Kanangava Mashivuswe Anayari Gonyain Dware Nevamelu Padando Shumyene Yogi Poguha Tamada niyama, tamada niyama lo sure, mesai tedu, medeyare lo, okamedi, teyao, weyao tuanaine lo. Oh, tu chare, adinya. Vita ka, mutamilia, konane, piadiaro, nayinganivi, tamada niyama re, yao tuara, vedu le. Yao tuare sura, deyan nayin, yes of yaga, kana jangu, shimpiabi. Hari ini saya juga nada wibadana jenjingu hoyengani natang lu widaka ha, no di lanyang ani show dua biro wibadana nyani pibi tetaine tu emat tambada niya masure, toda badi megu ya dua ra, nama abe biang mesen ha dia sounan ne widaka toda badi pibi dua ne konan ne demi lebe si lebe, aja kong aja lebe, lele lelu dilu tengon teng lebe, todo. ตู่ลุกละได้เฉยนี้อ่ะอายาสิเว้ยเนาะเออตู่ลุกละได้เฉยนี้อายาสิดิโลกูเล่นลุกผู้รู้เลยดาวตริทาผู้รู้อ่ะครับผมกูลุกเองแหละกูเล่นดิโลเว้ยยะละมาเว้ยลูกญูชุญเนี่ยดาก็ชุกเว้ยนัมเบอร์ 3 เป็นสักคันนี้อุปัตตวะโตปัตตันโตอนุโลมิกังคันเดียปฏิเลวดีเป็นสักคันนี้คันนังอาวารุโกอุปัตตวะโตคนเราอ่ะอิติสุเรปียะจัตนาเรโกเพิกโคระอุปัตตวะสุระกัปปีโรนาวเชตาเนาะกัปปีโรนาวเชตาอันนี้เปียะเอริ เบี้ยมอยู่สโลเลยกับปีรอนนอกเสด็จจูเมริโอพิเศษเลยสุดเลยเบี้ยมอยู่อุปัตตวะสุดเลยประมาณเราพยานเองข้าจะรออุปัตตวะโลเลยพยานเนี่ยนิสเสด็จยาเนาะอุปัตตวะโตนิสเสนีเรอันนี้จีหุยปัตตันโตชุ่มเย็นเลยยอกีปกัวนุโลมิกันคันเดนุโลมิกันคันดิยังกูปฏิเลวดียาละนัย เอาหน้าตาชัวมาเปลือยชัวมาดูสิขณะงาบากูอุปัตตวะเบี้ยนี้เบี้ยลูเรียกดูข้าเบี้ยนี้เบี้ยนี้เบี้ยกับปีรอนในเส้นนี้เบี้ยยาจีเบี้ยลูที่ลูมีนัยยะเมเรอันนี้ลูเบี้ยนี้ลูมีโมลูเนี่ยพระเจ้าขณะงาบาหาเบี้ยเนี่ยลาดรันตูราโรนุสอง อาวิธิตานะเยาววิปุลานะนัตถานะอาวหนะโตก็แต่นั้นมาไม่ใช่ดีเลยไม่เช่นชาเลยอาจูเมียสวาโกพิปอลาสิได้เบียนสุราเลลูริโอโตข้าวยาวสิโตข้าวยาวสิเลยกับบีรอนในเส้นนี้เลยอุ้มมาไม่สวาโรคุกเข้ามา โยกาวีรนาฬิพิบีสุรุษีฮารีโยกาวีรนาฬิจอมยูบีโรขณะกูหาเป็นมาละในเสด็จเอรีในเสด็จโยกาวีรนาฬิสุรีเบียนลูเบโยกาวีรนาฬิพิบีสุรุษีขณะกูยิ่งกูในเสด็จนี่เดลูเบฮารีขณะงาวาฮาเลอจูเมมันเดียวพิบอลาสีเร ขณะงาวาสีลูจูเมมันเดียอารมณ์เชื่อปองสีเร่เอร่าเรื่องงาวูตับบูบาดัวโวทุดายาโลกามาอุปัตตวะสุเรกับบีรอนในเสด็จอายาดิมันเดียฮะขณะงาวาสีลูพิยาละโอ้ขณะงาวาสีลูสิบาริพิลารุงกับบีในเสด็จอายาดิโยกาวิรณาบ่งจงเนปเชนัยเน่โอ้ มรสังเกตสีวิโรได้ลูกสีเรียมเชิดดารีก็ได้ลูกสีเรียมเชิดดารีก็ในเสด็จดารีไม่ใช่เบื่อละขณะไม่ใช่เห็นดารีพิบามละ
เอ้ขณะสิณีดีด้วยจังดีโลนี่ถ้าမျိုးดิอกုံဖြစ်ကြရတယ်လောကမှာပြဿနာဟူသမျှခณะရှိနေလို့ဖြစ်တာပဲအကျိုးမဲ့မှန်သမျှကိုဆောင်ရွက်လာတတ်လို့ဟောဒီခန္ဓာကိုယ်ကြီးဟာခန္ဓာငါးပါးဟာတကယ်ကိုဥပါဒဝနှိစ္စနေတဲ့ဘေးရကြီးပဲလို့အခုလို့ရှင်းပြတုံးတရားမယ်ဒီလိုရှင်းပြတဲ့အခါကျတော့ခန္ဓာကိုယ်ကြီးပေါ်မှာကြောက်ရွံ့ငြိမ့်ွေပြီးတော့လာပြီးနောက်ဆုံးခန္ဓာကိုမရှိတာကိုသဘောက
ตัวนี้เองเนี่ยในบ้านแม่ลูกปัตตานีโอชูมีเนี่ยปกุหะตัมบัตตานียามาตัมบัตตานียามาลูกสุเรเมตยาดูโอกาเมติเตยอตัวไหนเนี่ยโอ้ขณะงาบากะพี่ยังขณะงาบาชูเนี่ยอาศัยเนี่ยในบ้านกะขณะงาบาชูตัวเรในบ้านกะพี่เกณฑ์เนี่ยลูกที่ลูกแต่คุณเนี่ยแต่คุณนั่งเสียงบีโร่จิตเหรอวิปัสสนาญาณเนี่ยจิตบีโร่ วิปัสสนาญาณโอเชคามิโรยาลาเรเมญญะเนจารอนิพพานกูญินเนลุทีโลสุราเนาะเอรลุสุราเอดาจังโวลุสัตตคุเมี่ยวขันธ์5บ่มาชุกั่วกะรุปัตตวะดอกัปปิโรนิสสณีเรเบยัญญีเวลุทีโลชุบาเรนาวสัตตคุเมี่ยววิปัสสนาญาณชุกั่วจารอบะลุชุอะมะเลซอปินสักขันธ์นี่ขันธ์5บ่ดูกู พยาโตเจ้าเสียยาเบหุยปัตตันโตชุมิเนยอกิปุพพานุโลมิกังขันธ์เตนุโลมิกขันธิญังโกปฏิเลวติยะနိုင်เนเอรลุชุยงเนวิปัตตนาญาณสิ้นเสร็จตัดตอนနိုင်เนลุติลุပြောတာเนาะအစင်းမြင်နေဝိပัตตนาญาณကိုရသွားတယ်အဲ့တော့ခန္ဓာ၅ပါးကိုဘုရားเจ้าเสียကြီးလို့မြင်ရမယ်ဘုရားကိုမြန်မာတွေကတော့ဘေးလို့ပဲပြောတယ်เนาะ เบี้ยสุดเจ้าเสียเจ้าเสียลั่นเสียกองเนี่ยอย่าจีเบี้ยญาติมาริกก็ต้วยพี่รอขอเลยเบี้ยอันเดียลูกที่ลูกต้วยขอเอริมาเบี้ยสุดอ่ะใส่นั่งลงก็เจ้าอย่างตรงนู้นสิได้แต่อย่าอุปมาเมย์เงยลุดเลยสาวุรีปิวเลยยีรีจีเลยมีอ้อตัวเลยเนาะทารีฮะตบาวะเบี้ยอันลูกที่ลูกเบี้ยเลยสิจ่าเลยบ่เนาะ เออขณะกูยี่อะไรเอริลูเบ้เอ็มดันเจ้าเสียกองเนี่ยพี่อันนี้เบ้ภาพยิ่งลุรุ่งนู้นสอตับพระพยานาอากระดายาโลกามาพิบบอลอะไรพี่อันนี้มันเนี่ยฮอริขณะบ่มาจ่าราพิโลจังขณะงาบาดีพี่อันนี้อารมณ์เนี่ยที่ยาจีพี่นี่เลยเนาะงาดกาส่วนเนี่ยมันเสียหาประสงค์กอง สู่เลยสุราโลเวปมาสกาโลเวแล้วก็มาพิบบอลอะไรพี่อันนี้ฮะขณะงาบาบอกมาอย่างเดียวพี่พี่เดพี่พี่เดสุราเวมาพิจารณ์ดูเดชาตัวพิจารณ์มาบูรุรีเอขณะมาพิจารณ์เนาะถ้าจะบอกลูกตาบะเบียนาอากระดายาเบียงขัดเนี่ยตียาพิจิณิลูกขณะงาบาจีฮะเบียเมเดเจ้าเสียจีเวแล้วเด็กข้าจะรับบารอนเส ทุกข์อุปาทมะติงคาตัตตะปรมัตตัตตะปฏิเปกขะบูดายะสะเตยะโดที่ขันธ์5บาบาเนี่ยหลุดตรงสอทุกข์ขะติงชุญญิงหลุดชุญญิงจินหลุดสอเรลุริยะสิทธิตตายายะมุเยสัญจะเมจีဖြစ်နေတယ်สุวะสุตะแกโกทาวระญิงจันมุเยสัญจะเมจีဖြစ်နေ ขันธ์5ရှိနေရင်ทาวระญิงจันมุเอจันมุဆိုမဖြစ်နိုင်ဘူးတဲ့ဆင်းရဲတွေမငြိမ်းဘူးတဲ့ဆင်းရဲတွေခန္ဓာရှိနေတဲ့မြတ်ကလည်းဘာလို့ဆင်းရဲတွေဟာရှိနေမှာပဲဒါကြောင့်မို့ဆင်းရဲငြိမ်းပြီးတော့စိတ်သက်သာရရတယ်ဆိုတာရဲ့စัจ จမဖြစ်တယ်ဒါကြောင့်မို့လို့เจ้าเสียကောင်းတယ်ခန္ဓာ5ရှိနေတဲ့မြတ်ဘယ်တော့မှဘေးကအနေရကလွတ်မှာမဟုတ်ဘူးခန္ဓာ5ဒီပင်နေဘေးကဖြစ်နေတယ်လို့
ขันธ์5บาปอมาจောက်เสียจีหลุเมียนลาบีဆိုလို့ရှင်လူတွေอ่ะခန္ဓာကိုယ်ကြီးကိုရကြမှာအောင်မလားအဲမရကြတော့ဘူးဆိုတဲ့အခါမှာခန္ဓာ5ပါပေါ်မှာတွေ့တာတဲ့တဏှာဆိုတာကင်းသွားတွေ့တာတဲ့တဏှာကိုဖယ်ရှားလိုက်နိုင်တော့ဘာဖြစ်လဲပင်စန္နံခန္ဓာနံခန္ဓာ5တို့ရဲ့နေရောတော့ချုပ်ငြိမ်မှုဆိုတာဟာ อภยังเบิกินเนี่ยนิพพานน่ะนิพพานมั้ยลูกปัตตันโดชุญญ์ลาได้อาคามาตัมมัตตะนิยมันตัมมัตตะนิยมะลูกสุเรเมตยาตุอุกกมติวนยอกตัวနိုင်เลยหรอแม้ผู้ไส้ตัวราฤดูပြောတာเนาะแม้ไส้တယ်แม้ไส้တယ်ဆိုတာအဲ့ဒါကိုပြောတာခန္ဓာ5ပါးပုံမှာမလို့ခြင်းတော့ဘူးခန္ဓာ၄ချုပ်ငြိမ်းသွားလို့ခန္ဓာ၄ချုပ်ငြိမ်းမှုဒီဘေးရန်ကင်းရပဲဖြစ်တယ်လို့ เบี้ยงเกี้ยนนิพพานสรว่าขันธ์ 9 โยคาจีโลเวชุชุดุขขะโลเวชุชุโยคาจีโลเวชุชุโกขันนาโกจี้ပြီးတော့အခုပြောခဲ့တဲ့ဘေးရန်အန္တရာယ်ကြီးပဲလို့ပဲชุชุခန္ဓာ5ပါးပေါ်မှာလူခြင်းမှုဆိုတဲ့တဏှာကိုဖယ်ရှားဖို့အတွက်ဝိပဿနာရှုတာဖြစ်တယ်ပေါ့အမှန်သိပြီးတော့တဏှာကိုဖယ်ရှားနိုင်ပြီဆိုရင်နန္ဒီဒုက္ခတမူလံလို့ဆိုတဲ့အတိုင်းနန္ဒီဆိုတဲ့တဏှာဟာဒုက္ခရဲ့အရင်းခံအကြောင်းတရားဖြစ်လို့တဏှာမကင်းသေးတဲ့မြတ်ကလပ
ဒီကနေ့ဒီနေ့ကျွန်တော်တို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 ့ဒီနေ့က